HAPPY BIRTHDAY BRO! JAKIN HAPPY BIRTHDAY! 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 YEAH! FIRE! 버비 형, 온 김에 형 그러면 다짜고짜 바꿔서 콘서트 하고 가셔야 돼 안돼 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 자, 간다 아미 여러분들 준비 됐습니까? 자, 1, 2 1, 2, 3, 4 HAPPY BIRTHDAY TO YOU JAKIN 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 HAPPY BIRTHDAY TO YOU 어, 야, 숨 잤다 야, 보통 소, 소 불리전에 소음 부는 거 아니야? 흠... 그럴까? 나, 나, 너, 너 라이브 20분부터 봤어 아, 그래? 노래 뭐, 마지막에 아, 미안, 못 끝났는데 파는 데가 없다니까 지금? 그래가지고 조각 케이크 파는 데에서 다 붙였어 아, 진짜? 대박이다 야, 근데 이게 진짜 조각 케이크라 조금 이상해 JAKIN HAPPY BIRTHDAY 아니야, 아니야, 너무 이쁜데? JAKIN HAPPY BIRTHDAY 이거 그냥 하나만 해도 믿겠다 아, 괜찮아요, 그냥 흘려도 돼요 흘려도 돼요 아, 야, 똥다 아, 보여 JAKIN HAPPY BIRTHDAY JAKIN HAPPY BIRTHDAY 진짜 들고 갔어 당황했어 OK 땡큐 브로 요 아, 또 허비 형이 이렇게 케이크를 준비를 해주셨습니다